เว้าอดีตชาติของพระโสณโกฏิกัณณะ โกฏิแปลว่าโกฏินั่นแหละ หนึ่งโกฏิ กัณณะแปลว่าหู ภิกษุผู้มีต่างหู บ่แม่นภิกษุดอก โสณะผู้มีต่างหู ในราคาหนึ่งโกฏิ เว้าเรื่องอดีตของเพิ่น ความเป็นมาของเพิ่นก็พูดถึงแล้วก็ ในก่อนหน้านั้นได้เกิดในศาสนาของพระพุทธเจ้าองค์ใดองค์หนึ่ง เพิ่นเกิดเป็นนกพิราบ เป็นนกพิราบ แล้วก็ทำความสนิทสนมคุ้นเคยกันกับภิกษุองค์หนึ่ง ซึ่งเป็นสาวกของพระพุทธเจ้าองค์นั้นแหละ ภิกษุองค์นั้นเป็นผู้ทรงฌาน เป็นผู้เจริญฌาน เป็นผู้ตั้งมั่นหรือมั่นคงในฌาน ไปบิณฑบาตมาก็แบ่งปันอาหาร แบ่งปันอาหารให้กับนกพิราบ นกพิราบก็จำสีผ้า จำคำเทศน์คำสอน เวลาภิกษุองค์นั้นทำการสวดมนต์สาธยาย สาธยายธรรมในตัวเองแหละ หรือบางครั้งก็ท่องจำบทคำสอนของพระพุทธเจ้าแต่ละอัน นกพิราบก็จื่อไว้ จำเอาไว้ ต่อมาก็เมื่อนกพิราบนั้นตาย ไปเกิดอยู่สวรรค์พุ้นเด้ นกพิราบนะ แต่ว่ามันมีอันหนึ่งอยู่ดอกที่ว่าเป็นเหตุที่มาของตุ้มหู ตุ้มหูราคาหนึ่งโกฏิ เวลาได้ฟังธรรมแล้ว แม่นภิกษุองค์นั้นสิอยู่หรือบ่อยู่ในกุฏิ มุงบังนั้นก็ตาม นกอันนี้สิบินไปหาเก็บดอกไม้ ก้านดอกไม้อันนั้นอันนี้มาบูชาไว้ บูชาพระองค์นี้แหละนะฮะ บูชาจั่งซั้นตลอด แล้วก็บ่ว่าพระเพิ่นก็รับอยู่ แต่ว่าบ่มีความปลื้มใจ ต่อมาก็คิดว่าไปถักอิหยังกลมๆ คือก๋องแขนหรือตุ้มหูต่างหูนั่นแหละ บ่ฮู้ว่าสิเอาหยังทดแทนบุญคุณดีก็เลยถักเป็นกลมๆ เอาไปห้อยหูพระภิกษุองค์นั้นไว้ นั่นแหละเป็นเหตุที่มาของว่า เป็นผู้มีต่างหูในราคาหนึ่งโกฏินั่นนะ โสณะ แปลว่าหูนี่แหละ โสตก็เลย แต่ว่าเว้าศัพท์ทับกัน ทับศัพท์กัน โกฏิ หมายถึงโกฏิ กัณณกะ ผู้มีต่างหู ห้อยหู กัณณะ ห้อยหู นี่เป็นที่มา หลังจากนั้นก็เวลาตายก็ระลึกนึกถึงพระภิกษุองค์นี้เด้ อันนั้นละ ภิกษุองค์นี้ตายก็ไปอยู่สวรรค์นะ 36 กัปนะ อยู่สวรรค์ก็ดี เกิดมาเป็นหยังละ เป็นเจ้าฟ้ามหากษัตริย์นานมา จนถึงที่สุดแล้วจั่งมาเกิดเป็นพระโสณโกฏิกัณณกะนี่แหละ แต่ภิกษุองค์นั้น ถ้าเฮาสิสรุปรวมแล้วก็คือ พระพุทธเจ้าเฮานี่เอง พระพุทธเจ้าเฮานั่นแหละ เมื่อครั้งเพิ่นเสวยชาติเป็นโพธิสัตว์ เป็นผู้เรียนรู้ท่องจำพระไตรปิฎกได้ทั้งเบิด แล้วก็เป็นผู้ทรงฌานเจริญฌาน นี่แหละที่ว่าแต่ละภพแต่ละชาติที่พระพุทธเจ้าว่า เมื่อครั้งเราเสวยชาติเป็นโพธิสัตว์ เราย่อมดูด้วยอานาปานสตินี้เป็นส่วนมาก นี่ เราย่อมเป็นผู้ตั้งมั่นในฌานมั่ง เป็นผู้สอบทานในฌานมั่ง เป็นผู้คล่องแล้วตั้งอยู่ดีแล้วนะ ในฌานมั่ง ที่พระพุทธเจ้าเพิ่นว่าพวกเฮานั่นน่ะก็เหมือนกัน เอาอย่างเพิ่น บ่ต้องอยากบรรลุหยังดอก เป็นผู้ทรงฌานเจริญฌานนะ แล้วก็พร้อมกับการได้ยินได้ฟังธรรม โสต แล้วก็แปลว่าหู คือการสดับตรับฟังนั่นแหละ คือฟังอยู่จั่งซี้นั่นแหละ เรียกว่าโสณโกฏิกัณณกะ ภิกษุผู้มีที่มาว่าเป็นผู้มีต่างหูในจำนวนหนึ่งโกฏิ 10 ล้าน จั่งซั้น นี่คืออยากให้ผู้คนเข้าใจว่าการฟังได้ดีย่อมเกิดปัญญา จึงเรียกว่าสุตตมยปัญญา เป็นสัญญา หรือว่าเป็นความจำ สั่งสม เป็นมูลเหตุ เป็นเหตุสั่งสมที่มันเป็นกุศล กุศลคือความฉลาด กุศลคือรู้อันใดผิดอันใดถูก รู้อันใดโทษ รู้อันใดบ่โทษ รู้ทางออกจากทุกข์ กุศลก็ดี แต่เพิ่นเรียกว่าอปทาน เพิ่นรำพึง เมื่อครั้งนั้นเราได้เป็นสหายกันกับพระสัมมาสัมพุทธเจ้า ทางบ่แม่นตอนนี้เด้ แต่ว่าตอนนี้ก็สิว่าว่าสหายก็ว่าได้ เหมือนกับพระพุทธเจ้าว่า ดูก่อนภิกษุทั้งหลาย พวกเธอจงอาศัยกัลยาณมิตรอย่างเรา พุทธเจ้าบ่ได้ถือพระองค์เด้ กัลยาณมิตรอย่างเรา เป็นหมู่ เป็นพวก เป็นเพื่อน แต่เฮาก็บ่ว่าเป็นเพื่อนแล้ว เฮาก็ยกไว้เหนือนั้นไปอีกเนาะ แต่ว่าให้เอาธรรมต่างหากล่ะ ธรรม เรียกว่า แต่ละคน แต่ละคน การฟังนั่นมันบ่แม่นว่ามันบ่มีประโยชน์ มันมีประโยชน์นะ แต่ว่าสุดท้ายมาพระโสณะก็บรรลุอรหันต์ ตามหาพระพุทธเจ้า ได้ยินได้ฟังข่าวว่าพุทโธอยู่ไส ได้ยินข่าวว่าเขาร่ำลือว่าพระพุทธเจ้าเกิดขึ้นแล้ว หรือสาวกของพระพุทธเจ้าองค์ใดองค์หนึ่งอยู่ไส นำหาล่ะ จนได้พบ ฟังธรรมบทเดียวเท่านั้นเด้ กับพระพุทธเจ้า บรรลุเลย จั่งซั้นเขาเจ้ามีความเกี่ยวกัน อีกอย่างหนึ่งเขาเจ้าก็ใคร่ครวญพิจารณามาดีกับสั่งสมไว้มาแล้ว ถ้าสิเว้าประวัติอีกอย่างหนึ่ง เมื่อครั้งพระโสณะเนี่ยเกิดเป็นมนุษย์นะ ติดต่อกันถึง 100 ชาติ ได้บวชทั้ง 100 ชาติ เป็นตาสลดใจบ่พวกเฮา ได้บวชทั้ง 100 ชาตินะ ชาติละ 100 100 ป๊าด มันธรรมดา ได้บวชตั้ง 100 ชาติ ชาติละ 100 100 100 พรรษา ตำราเขียนมาจั่งซั้น ความจริงอาจสิครบมั่งบ่ครบมั่ง หรือเลยมั่งก็มี เพราะบางชาติก็อายุยืน แต่เพิ่นมาเทียบใส่สมัยนี้ สมัยนี้คนบ่เกิน 100 ปีจั่งซี้นะ คนอยู่ประมาณนี้ ประมาณ 100 ปี บางทีบางชาติ 80,000 ปี 40,000 ปี ลักษณะนั้น อันแหละจั่งว่าฟังไว้เถอะ อิหยังก็ดี มันบ่สูญหายไปไหนดอก ขอให้เฮาใคร่ครวญพิจารณา ก็เลยเอิ้นว่าพระโสณะโกติกัณณกะ นี่มีคนแย้งว่าเฮาเว้าชื่อผิด ว่ากับพระโสณะกุติกัณณกะนี่ คนละองค์ โกติกับกุฏิ หมายถึงที่อยู่ ผู้ได้ฟังธรรมจากพระเจ้าในวิหารเดียวกัน หรือในที่อยู่เดียวกัน อันนั้นลูกของนางกาลี คนละองค์กันเด้อ อันนั้นคนละองค์กัน ที่เขาแย้ง แต่บ่เป็นหยัง เป็นธรรมดา สงสัยก็ต้องตอบให้ โสณะโกตินี่แปลว่าโกศ กุฏินี่ที่อยู่ กัณณะก็หมายถึงว่า ได้อาศัยอยู่ในที่อยู่เดียวกัน ได้ฟังธรรมให้กับพระพุทธเจ้า หรือได้แสดงธรรมให้พระพุทธเจ้าฟัง โอ้ย แต่จะบอกไปมันก็ยาวไปเรื่อยเนาะ ลูกศิษย์พระมหากัจจายนะ อยู่จั่งซั้นตั้ง 5-6 ปี เซื่อสิมีภิกษุมาบวช ได้บวชแล้ว พระกัจจายนะจั่งว่าให้มาหาพระพุทธเจ้านั่นแหละ แต่สิเว้าเรื่องแม่ลาวก็นางกาลีนี่แหละ เป็นผู้บรรลุโสดาบันทางฝ่ายหญิง องค์แรกนะ บรรลุเมื่อเดียวกันนั่นแหละกับพระอัญญาโกณฑัญญะนั่นนะ นางกาลีนี่ นี่แหละ แต่สิกล่าวไปมันยาว นี่แหละครับ ถ้าคนศึกษาจริงแล้ว เชื่อมต่อกันได้เบิด เชื่อมต่อกันได้ นี่แหละ ประมวลลงแล้วก็เชื่อมต่อกัน อ่านจนจบเบิดแล้ว มันเชื่อมของมันเอาเองดอก อ๋อ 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 ไปเลย ลักษณะนั้น ถึงว่าพวกเฮาเวลาฟัง ตั้งใจฟัง เป็นหยังจั่งฮ้าย เป็นหยังจั่งด่า เป็นหยังจั่งห้าม บ่ให้ไอ บ่ให้จาม บ่ให้คุยกัน บ่ให้ลุกพุ้นลุกพี้ แม้กระทั่งคนที่ขึ้นมาจั่งซี้ ไผมีหน้าที่ถวายภัตตาหารจั่งซี้ก็ถวายไป ไผมีหน้าที่ยกนั่นก็ไป ผู้บ่มีหน้าที่หยังก็นั่งเบิ่งลมเจ้าของ เฮ็ดอยู่แค่นี้นะ เสียงโทรศัพท์ขึ้นเป็นหยัง บางทีมันสะดุดเด้ ผู้กำลังพิจารณาธรรมเข้าถึงจิตถึงใจนั้น ปิ๊งบาดเดียวล้มระเนระนาด จื่อหยังบ่ได้เลยพุ้นเด้ บ่ธรรมดาเด้ เสียงตูดๆขึ้นเท่าเดียวเท่านั้นเด้ เวลาธรรมมันออก หรือเวลาที่คนที่กำลังใคร่ครวญธรรมอยู่ โยนิโสมนสิการ ตรึกตรองใคร่ครวญในใจตัวเอง กำลังตั้งมั่น กำลังดีนี่ เสียงโทรศัพท์ตุ๊ดๆ บาดเดียวนี่ล้มเลย อันเป็นจั่งซั้น นี่แหละที่ว่าเป็นหยังคือห้าม ลุกพุ้นลุกพี้จั่งซี้ ครั้งที่ 1 ครั้งที่ 2 ครั้งที่ 3 เจอเลย ให้หนีพร้อมหมดแล้ว บางคนก็เตือนได้ บางคนก็บอกบ่ได้ ก็แล้วแต่บุคคล บ่มาตรฐาน แต่ว่ามาตรฐานบุคคล แล้วก็อุปนิสัย พอฝึกได้ก็ให้อยู่ พอบ่ฝึกได้ก็ให้หนี จั่งซั้นแหละ จั่งว่าให้พวกเฮาตั้งใจ บ่ว่าการฟัง บ่ว่าการดูลมหายใจตัวเอง ตั้งใจนำตนเอง เพราะว่ามันบ่ได้สูญหายไปไหน มันเป็นประโยชน์ตนล้วนๆ ประโยชน์ออกจากทุกข์เจ้าของเองนั่นแหละ ประโยชน์ออกจากความยึดมั่นถือมั่น ออกจากความรัก ความอาลัย ความเกี่ยวพัน ความผูกพัน ละสัญญาอารมณ์ของเจ้าของมันเป็น จั่งเน้นย้ำแต่ละคน เบิ่งฮูดังเจ้าของอย่างเดียว อย่าไปสนอย่างอื่น มันยังสิเกิดขึ้นกับเบิ่งอยู่ในฮูดังนั่นแหละ ทำความรู้สึกตัวอยู่ในลมหายใจเจ้าของเองนั่นแหละ พระอรหันต์มันบ่ได้อยู่หม่องอื่นดอก ในฮูดังเฮานั่นแหละ อยู่กับฮูดังเฮาแท้ๆ นะ เจ้าไปแล่นถามหาอยู่พุ้นอยู่พี้ บ่มีผู้ใดว่าเพิ่นเป็นดอก ผู้ถึงที่สุดแล้วบ่เป็นหยัง เข้าใจบ่ล่ะ เอาล่ะ พอ